చాలా మంది వామాకు అట్లా కనపడితే చాలు తీసేసి అసలు మందంగా ఉంటుంది. ఏ ఆకు అసలు అంత మందం చూడమండి. అవును. అవును. ఏ ఆకులు అంత నీరు చూడం అసలు. హ్మ్. ఇట్లా నొక్కితేనే నీరు కారిపోతూ ఉంటుంది. హ్మ్. మంచి సువాసన అట్లా పేలుస్తుంటే అసలు వదలబుద్ధి కాదు కదా. అవును. ఆ వామాకుల్లో అనేక ఔషధ గుణాలు ఉన్నాయి. ఎంతోమంది అసలు ఎన్ని దేశాల వారు పరిశోధనలు చేశారో ఏ ఏ లాభాలు వస్తాయని ఒక్కొక్కటి ఒక్కొక్క దేశం వారు చేసింది ఈరోజు చెప్పబోతున్నాం అనమాట. ఓకే. అసలు ఫస్ట్ అన్నిటికంటే అందులో ఉండే కొంచెం ఆ ఫ్లేవర్ స్పెషల్గా, అందులో ఉండే కొన్ని కెమికల్ కాంపౌండ్స్ డైజెస్టివ్ సిస్టమ్కి అద్భుతంగా పనికొస్తాయి. ఓకే. అందుకని ఆకలిని పెంచడానికి, అరుగుదల బాగా చేయటానికి, ఎంజైమ్స్ ఉత్పత్తిని కాస్త బాగా ఇంప్రూవ్ చేయటానికి ఇది బాగా పనికొస్తుందని నిరూపించడం జరిగింది. ఇక ముఖ్యంగా ఇందులో ఉండే యాంటీ ఆక్సిడెంట్స్ ముఖ్యంగా థైమాలు, కేర్వకాలు అనేవి ఎక్కువ మోతాదులో ఉంటాయట. ఈ రెండు ఏం చేస్తాయంటే ఇవి ప్రధానంగా బ్యాక్టీరియాల్ని, ఫంగస్ క్రిముల్ని బాగా చంపేస్తాయట.